សួស្តីលោកស្រីនិងកញ្ញាពុកម៉ែបងប្អូនជាទីមេត្រីថ្ងៃនេះគឺយើងលេងហ្គេមដល់កញ្ចាស់មួយចេញដល់ឆ្នាំ2007ហើយមូលហេតុដែលខ្ញុំលេងវាគឺដោយសារគឺជិតចេញវគ្គ2មកហើយខែក្រោយគឺចេញ demo អានេះអូវគ្គ2នៅលេងហើយវគ្គ1នេះខ្ញុំអត់ទាន់បានលេងទេនេះគឺជាលើកទី3ដែលខ្ញុំព្យាយាមពីលើកដំបូងនេះខ្ញុំលេងអត់ឈ្នះអានេះគឺជាប្រភេទអារបៀបហៅថាហ្គេមដែលពិបាកលេងតែសប្បាយហើយខ្ញុំលេង Dark Souls លេង Bloodborne Sekiro ឡើងតិចទៅខ្ទឹមដាក់ហ្គេមនេះមកគឺអត់ត្រូវធៀបគ្នាមកដាក់មកគឺបាក់ហ្មងហើយខ្ញុំលេងលើកមុនហ្នឹងដល់ធ្វើមកកន្លែងមេតោឆក់ហ្នឹងឆក់ពីរដងងាប់ម៉ែអានិនស្តលហ្គេមចោលដល់ឥឡូវតោះទៅមកខ្ញុំបងប្អូនតួអង្គខ្ញុំមុខដូច Geralt នៅក្នុង The Witcher បើសិនជាតួអង្គកើតមកស្អីមុខហ្នឹងណាប៉ែនេះមុខដូចប្រហែលប្រហែលប៉ែនៅក្នុងរឿងជប៉ុនមែនអស់ចាជួយមកដៃវាយជាងឈួតឆុយណាអានេះខាងហ្គេមជប៉ុនហីនិយាយចាំទៅហ្គេមទាំងមូលហ្នឹងចុយយកដៃវាយគេហ្គេមទាំងមូលហ្នឹងគឺស្ថិតនៅក្នុងសម័យកាលជប៉ុនណាមានបិសាចជប៉ុនមាននៅក្នុងហ្នឹងទេទៅវាយមកពួកសាមូរ៉ៃគេកាច់ណាមុនអូសៀនក្តាប់មកធាក់ក្តារមុខកុងហ្វូយូណូវាយដល់បៃអាចហ្នឹងហីអាយ៉ាអេគាត់ស្គួតហើយនិយាយចាំនេះយុទ្ធសាស្ត្រលេងហ្គេមនេះគឺកាត់ពីរដៅថយទីផុយនេះមកនេះងាយងាយសាមញ្ញសាមញ្ញមេទៅបាក់លេងមែនតែខ្ញុំសង្ឃឹមថាខ្ញុំលេងហ្គេមនឹងចប់នេះទុកអួតគេអាស្កូសដាក់ស្ដាច់សាមរ៉ៃខ្ញុំជឿថាហ្គេមនេះពិបាកជាងសៃគីរ៉ូណាជួយពួកហ្នឹងនិយាយអង់គ្លេសយ៉ាងម៉េចអានិយាយជប៉ុនណា Hello motherfucker អូយមានអារម្មណ៍ស្រួលលេងម៉េចហេពួកនេះក្នុងដាក់សូវវិញអូខ្ញុំចាំបានតែពេលវាយឈឺណាអាការលេងដំបងផ្ទះបីដៃបកាច់ហើយគេលឿននេះអូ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 ពីដៃមកអញថាមែនមែនយកមកគប់បាយមកគប់ស៊ីណែណែណែគឺចេះតិចណិចហ៎គឺចេះរបៀបលេងហ៎ឃើញហ៎ញុំវាអគេប្រើ IQ យកលេខគេប្រើបញ្ញាមែនលេខអ៊ុំម៉ែប្រើកម្លាំងបាយងាប់ជ័យមកទៅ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 អេអេអូងាប់មួយស៊ីផុយងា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 យអឺគឺចេះលេងងាយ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 មកទួងមកក្បាលមេនេះកាតឯងExecutioner ណាផ្ទះរមាន់ដៃបកាច់ដល់ហើយអូយម៉ែងាប់បាត់ហើយក្តត់អីអូតំណាក់ឃើញវាយវាមកតង់ទៀតអូក្បាលលោងស្អាតម៉េះអាចចូលប៉ក្នុង Fast and Furious បានក្បាលហ្នឹងអឺអីពីដៃងាប់អើម៉ែងាប់ចៃមកចូលស៊ុបកំពូលមួយស្លាយហ្គេមរបស់វាមានស៊ុបវ៉ាអាលួយអាលួយអីហ្នឹងហ្គេមពិបាកលេងហ្នឹងអីហ្នឹងចុះនេះមានថាមពលហ្នឹងទុំហ៎អូកចាប់អូនស្រីតបាត់ហើយទីងកបែលតបាត់ហើយអីនៅ The Witcher នៅក្នុង Netflix ហ្នឹងណាមុខចម្លែកមែនគេហឺ Super Power នេះគេមានឆ្កែ Kato Izonade Daibawashi គេចេះនិយាយជប៉ុននេះឆ្កែនោះក្នុងហ្គេមជប៉ុននោះឈ្មោះស្អី Okami ហ៎ឆ្កែភ្លើងហ៎អាហ្នឹងក្នុងរឿងព្រេងជប៉ុនទៅឯងអាហ្នឹងសើរឿងព្រេងរបស់គេនេះជួយចាស់កន្លែងជប៉ុនហ្នឹងមករបៀប
miền spin miền tắc đàm chơi đấy này kia tận đâu quá chơi mà sao không pro ngó chỉ vật sao sai mới cái phần sau đó này em mày pin lâu rồi bay cái thử ấy năng chụp bón năng u trăng từ lên mày mới cái lấy làm sao nó nhỉ bố chú chú nó nhỉ chứ mấy gì ăn lẽ là gì chụp bón với mình chớ bò quá anh phải cho đây vai ôn cháu một mét ô thẻ đâu ngọc cho ăn bằng ngọc vay cả lá cả mày mình đi ngọc xị bay đấy thẻ đâu ngọc mà ôn cắt xiên đúng không ấy ôi xuống ra xuống đau tâu bẹ mua rồi nè chơi lo mơ bẹ mua lúc ta hù mến vai mà mua đi mua rồi bẹ em rồi thơm mùi thôi ăn lấy mùi ấy ui khả năng chơi đi đập sau nó mà thơ ai vậy nè chị coi ôi mình cái lâu đấy ôn vay mòn ấy mùi ai đáy thì lấy đáy mà đong tiết ạ Ô thôi. Thôi. Ăn vô là có ba đã à nè hả xem mua tắc hả à nè Easter egg mấy nè Easter egg cầm hôn vào mấy nè mày bánh là thuốc ba hồi đắt cơ ba mày ây ôi khi đi chờ nó vui đi chờ ôi buồn nè ư tư đó xong thì chụp lên châu ấy nha tao lấy bay cái thầm nắng rồi đó rồi tao muốn cùng tao mấy nha tao lấy nó nhầm trăm ba nó vay ảm bê nè vay vô cùng sao bao thứ bia bà quay cái nào nữa trên nào cái chuyện này ngon mày nó chiếm mất rồi ôi bị đầy ôi slime game đang nè ô công phu trời anh chập lọt đất mùi quái mà các bạn chơi à được ăn ê bao super của phú quài mùi bắt lâu đấy ôn
អូ my wife លីចាំងតែតែជប៉ុនអនមែនតែធ្វើពីកដាអានគេដែរអាដល់ហើយនេះបាទឡាននេះគឺខ្ញុំនឹងធ្វើក្បាច់មួយដែលមានឈ្មោះថា Pro Gamer Move ម៉ែចាប់ជាប់នេះចូលក្បាច់កំពូលនេះហ្នឹងអាមកទៅនេះគឺអឺម៉ែអញចុចផ្លេក្នុងហ្នឹងបាទអេចុចផ្លេចុចផ្លេពីខ្ញុំឯងចុចនៅក្នុងហ្នឹងហីអេអូឈ្នះម៉ាក្លែនអូអើយអត់ទៅទៅមកហាលេងហ្គេមណាធ្វើតរនកម្មខ្លួនឯងហ្មងលេវល12មករត់ចូលធ្វើតាមអញវាយនៅក្រៅគេគេចេះឆ្មាក់ហ៎គេលេងក្បាច់ថោកទៀតហ៎ងាប់លើហ្នឹងគេគេអីចាក់តឡើងឈាមទៀតចាំគេគឺងាប់មកវាលើចាំទៀតទៅទៅគឺមិនតឡើងឈាមអីទៅងប់បាត់អឺតោះយើងទៅវាយមេតាមេនៅក្នុងក្នុងសំពៅអូចាអូនក្រែច្រឡំចាំមេដូចនៅក្នុងអាមួយអាមួយក្នុង Street Fighter ច្រឡំ Street Fighter King of Fighter មេលអាងប់បាត់ឈួតហ្នឹងហ៎ឃើញឈួតហ៎ចេះវាយផងអាតាកប៉ោមកកាន់ដុំដៃយកឈ្មោះស្អីដូដាក់នេះវិញបាត់ទីតិចនិកលេងណាហ្គេមហ៎ទៅក៏ដោយឲ្យទៅវាយមេឈោតនៅកលៀតទៀតអានេះទៅខាងវាវាយខាងហ្នឹងទៅខាងហ្នឹងណាវាយវាចៃត្រូវអញទៀតតែកន្លាមកដឹងតែតែកន្លាមកខ្ញុំដឹងខ្លួនថាចាញ់វាយម្ដងទៅឆ្នៃមែនហ្នឹងកពីទេងាប់ហើយមែនទៀតកាច់អេអត់ចុយមកយកគប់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 អស់ stamina អាមកវិញបាទតាំងទៅអស់ឈាមមកលេងយកលំពេងវាយបានឈឺម៉ាក់ហើយយកដៃស្កះអតិជាតចាក់អត់ទាំងឈឺលេងចិត្តងាប់ហ្នឹងចិត្តងាប់ហ្នឹងវាទៀតមេទៀតអស់ក្បាច់ហ្នឹងពុំងាប់បាញ់ទៅងាប់បាញ់ទៅអេអ្ហ៎អស់តែមែនហើយចេះបោះប៊ូលីងអត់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 ចេះបោ
chết bao bu lắm. Lên đến chẳng xe hay cái mê là có tiền. Tao cứ lên đất bây giờ. Tụi biết ai mà khói mình là. Mê ra chiêm mà nè, đi ra mê ra chiêm mà tao đã mà. Tụi biết ai mà khói à. Đăng được con kế tục môn con, bạch. Chạm cái đất đi khói à. Tụi biết ai mà khói à. Kê, áo mê ra chiêm mà tao đã đây mê đó. Mặt thở luôn, mặt tăng kích luôn nè. Tớ thì dùng ba lần. Cô bật, ú sợ bãi, ú. Ê buồn nữa. Học chạy tích tích. Lê đến chân nhà ghê đó. Biết thở bòi vô. Mày vô ban cũng lâu chứ, ai chẳng cũng ban khá ngày nhé. Chắc quá rồi. Cái đất đang mê là cái đất. Sao mà mê nào mà bã mà mê là ngon. Tu on là có ba là đã giờ. Mẹ mua tặc đang lo mơ. Mua đó thì anh chịu mà. Mà bị chma chứ vậy sẽ lên chăng mên bạch chứ. Đánh chanh mà chơi chai u mọt anh. Tê và đá chma. Nè. Chụp bọn. Ok on nạp tao phía khỏi. Bye.